한여름 무더위 이젠 목에 걸고 시원하게 해결. 두 손은 자유롭게 바람은 시원하게 핸즈프리 목걸이형 선풍기. 한 번 충전에 최대 16시간 사용 4000mAh 대용량 배터리 4장. 듀얼 파워 모터 탑재 바람세기 5단계까지 조절 가능. 실내에서도 운동 중에도 야외에서도 완벽하게 쿨링. 여름 스타일 망치지 않는 미니멀한 디자인까지. 지금 가장 잘 나가는 넥밴드 선풍기. 이건 짧은 영상이에요. 아래 전체 영상에서 자세한 정보 확인 가능해요.